وعن أبي هريرة عبد الرحمن بن صخر رضي الله عنه قال: قال رسول الله صلى الله عليه وسلم: إن الله لا ينظر إلى أجسادكم ولا إلى صوركم ولكن ينظر إلى قلوبكم وأعمالكم. رواه مسلم. މާނައީ، މާތް ﷲ އެކަލޭގެފާނަށް ރުއްސުން ލެއްވި އަބޫ ހުރައިރަތު ޢަބްދުއްރަޙްމާނު ބުނު ޞަޚްރުގެ ކިބައިން ރިވާވެގެންވެއެވެ. އެކަލޭގެފާނު ވިދާޅުވިއެވެ. ރަސޫލުﷲ ޞައްލަﷲ ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރެއްވިއެވެ. ހަމަކަށަވަރުން މާތް ﷲ ތިޔަބައިމީހުންގެ ހަށިތަކަކަށް ބައްލަވާ ވޮޑިއެއް ނުގަންނަވައެވެ. އެބަހީ، މީހެއްގެ ރީތިކަމާއި ހުތުރުކަން، ދޮންކަމާއި ކަޅުކަން، އެއީ މީހާއަށް ދަރުމައާއި ޘަވާބު ދެއްވާނޭ ނުވަތަ ޢަޛާބު ދެއްވާނެ ކަމެއް ނޫނެވެ. އެކަމަކު، އެކަލާނގެ ބައްލަވާވޮޑިގަންނަވަނީ ތިޔަބައިމީހުންގެ ހިތްތަކަށާއި، އެބަހީ ނިޔަތުގެ މައްޗަށާއި، ތިޔަބައިމީހުންގެ ޢަމަލުތަކަށެވެ. ނޯޓް، މި ޙަދީޘަކީ ނިޔަތް ރަނގަޅުވުމާއި، ޢަމަލުގައި އިޚްލާޞްތެރިވުމުގެ ބޭނުންތެރިކަން ހާމަވެފައިވާ ޙަދީޘެކެވެ. ކޮންމެ ހެޔޮކަމެއް ހެޔޮކަމަކަށްވުމަށްޓަކާ އެކަމުގައި ނިޔަތް ރަނގަޅުވުމާއި، އިޚްލާޞްތެރިކަން އެކުލެވިގެންވުމީ ކޮންމެހެން ވެސް ބޭނުން ކަމެކެވެ. ޢަމަލުތަކުގެ ޙަޤީޤަތް ހާމަވާހުށީ ޤިޔާމަތްދުވަހުއެވެ. އެއީ ﷲ ގެ ޢަދުލުވެރި ނިޔާކުރުމުގެ ދަރުބާރުގައި ޢަމަލުތަކުގެ ޖަޒާ ދެއްވާ ދުވަހެވެ. މީހަކު ކިތަންމެ ރަނގަޅު ކަމެއް ކުރުމުގައި ވެސް އެކަމުގެ ތެރޭގައި ކަންދެއްކުމާއި، ދުނިޔޭގެ އެދުމެއް އިސްކޮށްފައިވާނަމަ، އެކަމަކީ އެއްވެސް އަގެއް ހުރި ކަމެއް ކަމުގައި ނުވާނެއެވެ. މި ޙަދީޘްގައި އެކަން ހާމަވެފައިވެއެވެ. ރިޔާޟުއްޞާލިޙީންގެ ބައެއް ނުސްޚާގައި މި ޙަދީޘް ލިޔެވިގެންވާއިރު، ޙަދީޘް ނިމޭތާނގައި އެވާ وأعمالكم މި ޢިބާރާތެއް ނޯވެއެވެ. އަނެއްބައި ނުސްޚާގައި އެ ޢިބާރާތް އޮވެއެވެ. މި ޙަދީޘަކީ އަލްއިމާމު މުސްލިމް ރިވާކުރައްވާފައިވާ ޙަދީޘެއްކަމުގައި ވީ ހިނދު، މުސްލިމުގެ ރިވާޔަތުގައި މިދެންނެވި ޢިބާރާތް އޮވެއެވެ. ވީމާ މި ޢިބާރާތް މިތާނގައި އޮތުން ކޮންމެހެން ވެސް ބޭނުމެވެ. ސަބަބަކީ އެ ޢިބާރާތާ ނުލާ ޙަދީޘްގެ މަޤްޞަދު ދެނެގަތުމީ އުނދަގޫ ކަމެއްކަމުގައި ވުމެވެ. އަމުދުން މި ފަހަކަށް އައިސް ބައެއް މީހުންނަށް ހީވެފައިވާ ނުރަނގަޅު ހީއެއްގެ މައްޗަށް ބުރަވެ، އެފަދަ މީހުން ބުނާގޮތުގައި މުހިއްމު ވަނީކީ ހެޔޮލަފާ ޢަމަލެއް ނޫނޭ. އެއީ މިދެންނެވުނު ޢިބާރާތާ ނުލާ ޙަދީޘުގެ މާނަ ކުރުމުން އޮންނަހެން، ﷲ ބައްލަވާ ވޮޑިގަންނަވަނީ މީސްތަކުންގެ ހިތްތަކަށެވެ. ނަމަވެސް ޙަދީޘްގައި ޢިބާރާތް އޮތުމުން އެބައިމީހުން އެބުނާ ބުނުމަކީ ރަނގަޅު ބުނުމެއް ނޫންކަން ކަށަވަރުވެދެއެވެ. އެހެނީ މީސްތަކުންގެ ހިތްތަކަށާއި ޢަމަލުތަކަށް އެކަލާނގެ ބައްލަވާވޮޑިގެންވެއެވެ. ކީރިތި ޤުރުއާނުގެ އެއް އާޔަތަށްވުރެ ގިނަ އާޔަތުން ވެސް މިކަން ކަށަވަރުވެއެވެ. އީމާންވުމާއެކު ހެޔޮ ޢަމަލު ކުރުމަށް އަންގަވާފައިވާތީއެވެ. މާތް ﷲ ވަޙީ ކުރައްވާފައިވެއެވެ. إن الذين آمنوا وعملوا الصالحات كانت لهم جنات الفردوس نزلا. މާނައީ، ހަމަކަށަވަރުން އީމާންވެ ޞާލިޙު ޢަމަލުތައް ކުޅަ މީހުންނަށް އެއުރެން ތިބެނިވި ތަނެއްކަމުގައި ފިރުދައުސޭ ކިޔުނު ސުވަރުގެތައްވެއެވެ. ކީރިތި ޤުރުއާނުގައި އަންގަވާފައިވާ ގޮތުގައި އީމާންވުމާއެކު ޞާލިޙު ޢަމަލު ނުކުރާ މީހުންނަކީ ގެއްލެނިވެގެންވާ ބައެކެވެ. އަލްޢަޞްރު ސޫރަތުގައި އެންމެހާ އިންސާނުން ވަނީ ގެއްލުމެއްގެ ތެރޭގައި ކަމަށާ، އެކަމުން ސަލާމަތްވަނިވި ބަޔަކީ އީމާންވުމާއެކު ޞާލިޙު ޢަމަލުތައްކޮށް، ޙައްޤުގެ މަގުގައި ސާބިތުވެ ތިބުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް، ނަޞޭޙަތްތެރިވެ އުޅުނު މީހުން ކަމަށާއި، އެމަގުގައި ދިމާވާ އުނދަގޫތަކަށް ކެތްތެރިވުމަށް އެކަކު އަނެކަކަށް ވަޞިއްޔަތްކޮށް އުޅުނު މީހުންކަން އަންގަވާފައިވެއެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. والعصر إن الإنسان لفي خسر إلا الذين آمنوا وعملوا الصالحات وتواصوا بالحق وتواصوا بالصبر. މާނައީ، ޒަމާން ގަންދެއްވަމެވެ. ހަމަކަށަވަރުން އިންސާނާ ވަނީ ގެއްލުމެއްގައިކަން ކަށަވަރެވެ. އީމާންވެ ޞާލިޙު ޢަމަލުތައްކޮށް، އަދި އެކަކު އަނެކަކަށް ޙައްޤަށް ވަޞިއްޔަތްކޮށް، އަދި އެކަކު އަނެކަކަށް ކެތްތެރިވުމަށް ވަޞިއްޔަތްކޮށް އުޅުނު މީހުން މެނުވީއެވެ. މިފަދަ އާޔަތްތަކުން ސާފުކޮށް އަންގަވާފައިވަނީ، ނިޔަތުގެ ޚާލިޞްކަމާއެކު ހެޔޮލަފާ ޢަމަލު ނުކޮށް، އެއްވެސް މީހަކު ސަލާމަތް ނުވާނޭ ކަމެވެ. ކުރީ އާޔަތުގައި އަންގަވާފައިވާ ފަދައިން، ސުވަރުގަ ވަންތަވެރިން ކަމުގައި ވުން ބިނާވެގެން ވަނީ ޞާލިޙު ޢަމަލު ކުރުމުގެ މައްޗަށެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. الذين تتوفاهم الملائكة طيبين يقولون سلام عليكم ادخلوا الجنة بما كنتم تعملون. އެއުރެންނަކީ ކުށްފާފަތަކުން ޠާހިރުވެގެންވާ ޙާލު، މަލާއިކަތުން އެއުރެން މަރުގަންނަވާ މީހުންނެވެ. އެހިނދު އެ މަލާއިކަތުން ވިދާޅުވާނެތެ، ތިޔަބައިމީހުންގެ މައްޗަށް ސަލާމް ހުއްޓޭ. ތިޔަބައިމީހުން ކޮށްއުޅުނު ޢަމަލުތަކުގެ ސަބަބުން ތިޔަބައިމީހުން ސުވަރުގެއަށް ވަންނާށެވެ. ސުވަރުގޭގައި މީސްތަކުންގެ ދަރަޖަތައް ތަފާތުވުން ބިނާވެގެން ވަނީވެސް އެބައިމީހުން ކޮށް އުޅުނު ޢަމަލުތަކުގެ މައްޗަށެވެ. މާތް ﷲ ވަޙީ ކުރެއްވިއެވެ. ولكل درجات مما عملوا وما ربك بغافل عما يعملون. މާނައީ، އަދި ކޮންމެ ބަޔަކަށްމެ އެބަޔަކު ކުޅަ ޢަމަލުތަކާ އެއްގޮތަށް ދަރަޖަތަކެއް ހުއްޓެވެ. އަދި އެއުރެން ކުރާ ޢަމަލުތަކާމެދު ކަލޭގެފާނުގެ ވެރިރަސްކަލާނގެ ޣާފިލުވެވޮޑިގެން ނުވެއެވެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ޙަދީޘް ކުރައްވާފައިވާ ބަސްފުޅެއްގައިވެއެވެ. ألا وإن في الجسد مضغة إذا صلحت صلح الجسد كله وإذا فسدت فسد الجسد كله ألا وهي القلب. متفق عليه. މާނައީ، ތިޔަބައިމީހުން ދަންނާށެވެ. އަދި ހަމަކަށަވަރުން ހަށިގަނޑުގައި މަސްކޮޅެއްވެއެވެ. އެ މަސްކޮޅު ޞުލްޙަވެ ރަނގަޅުވެއްޖެނަމަ، މުޅި ހަށިގަނޑު ރަނގަޅުވެދެއެވެ. އަދި އެ މަސްކޮޅު ފާސިދުވެ ނުބައިވެއްޖެނަމަ، މުޅި ހަށިގަނޑު ފާސިދުވެ ނުބައިވެދެއެވެ. ދަންނާށެވެ. އެ މަސްކޮޅަކީ ހިތެވެ. ކަން މިހެން ހުރުމާއެކު މާތް ﷲ ބައްލަވާވޮޑިގެންނަވަނީ ހިތަށޭ، ތިމަންގެ ހިތުގައި އެކަލާނގެ ޒާތުފުޅުގައްޔާއި، އިސްލާމް ދީނުގެ ޢަޤީދާއާ މެދުގައި ވަނީ ރަނގަޅަށޭ ބުނެ، ޞާލިޙު ޢަމަލުތައް ނުކުރާނަމަ، އެމީހަކީ ޝައްކެއްނެތި އޭނާގެ ބަހުގައި ދޮގުވެރިއެވެ. އަދި ގެއްލި ހަލާކުވެފައިވާ އަބާއްޖަވެރިއެކެވެ. ޝައްކެއްނެތެވެ. ހިތް ނިޔަތް ޚާލިޞްވެ، ނިޔަތް ރަނގަޅުވުމާއި، ހެޔޮލަފާ ޢަމަލުކުރުމަކީ އެއްކަމެއް އަނެއްކަމާ ވަކިވުންވާ ދެކަންތަކެވެ. ނިޔަތް ރަނގަޅުނަމަ، ޢަމަލުވެސް ރަނގަޅުވާނެއެވެ. ނިޔަތް ނުބައިނަމަ، ޢަމަލުވެސް ނުބައިވާނެއެވެ. މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމުގެ އަޞްޙާބުންނާއި، އެކަލޭގެފާނުގެ ޒަމާނުގައި އުޅުނު މުނާފިޤުންގެ ކިބައިން ފެނިގެން ގޮސްފައިވަނީ މިދެންނެވި ބަހުގެ ޙަޤީޤަތެވެ.